ตำบักหุ่งพี่น้อง มา มา ตำบักหุ่งซุมกัน หมากกระถินหมกหน่อไม้ ตำบักหุ่งหมกหน่อไม้ นี่เด้อ อาหารข่อยเด้อ คุณทั้งตาอ้นน้อยอ้นใหญ่ มา มาพี่น้องมา มาเด้อ มาเด้อ มาพี่น้อง นั่งข้างร้าน หมากกระถินเด้อ โอ้ย จ้ำหลาย จ้ำให้มันกว่าจะให้มันจ้ำนะ มันเค็มนะ เด็กน้อยยิ่งเค็มยิ่งมักเลย เด็กน้อยคือมื้อนี้มันทันสมัย เดี๋ยวแม่เอาน้ำให้ลูกเด้อ จ้ำเองลูก มาพี่ มาพี่ อีแม่ไปใส่บ่มึง แม่ไปใส่บ่ ไปตลาด กูว่าตัดตลาดแรงเลยมึงมา เด็กน้อยเขาบอกบ่ค่อยกินเนาะ ขยัน ไปนั่นจะให้เงินเหรอ คือข้าให้กูถ้าโตคนเดียวคือมึงบ่ซื้อหยังเลยเนี่ยกูบ่ได้ ถ้าไม่รู้ไม่บัวน่ะซื้อตลอด โอ้ย ข้าไปตลาด แม่ กูกับผู้หนึ่งข้าไปตลาด เงินเสียเงินต้องเดี๋ยวไป ถ้ามีแต่เจ้าของน่ะบ่ค่อยได้กินนั่นก็แล้วนะ ถ้ามีลูกมีผัวไว้ อยู่ซื้อไว้เขา สบายดีเด้อพี่น้องเด้อ นั่ง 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 กิน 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 กินเมื่อลาปลาเนี่ย นั่นกินลาปลามื้อแลงค่ะ ข้าวเหนียวเหนียว กินมื้อแลงไปตลาด มึงเอาร้าน เออ คือก็เฮ็ด อันนี้ไปตลาด งดน้อย คือปลาปากเด้อ ปลาใน ปลาปาก ปลากินหยา จะไปเอาเด้อ ปลาเน่าๆ เหม็นๆ นะ มาลาบให้กูกินนะ แล้วก็ครบ ปลาขาวปลาโขงก็ได้ มึงเอาร้านไปตลาดนะ เอาไปเอา มึงแหละ เอาไปนั่นก็ได้แล้ว ของอุ้ม บักอันนี้ เอาอุ้มเอา มึงไปซื้อปลา เอาไปซื้อปลา แม่มาดู จะอุ้มลูกเลยแม่ ไปตลาด ปลาไว้ จะลายมดแดงเด้เนาะ เอาไว้ใส่ต้มปลาน่ะ อุตส่าห์ขวเนี่ย มันไห้ มึงไปวิทย์มันก็เศร้าไห้ มันลูกเลี้ยงไห้แล้วก็เรา หมกหน่อไม้บริสุทธิ์ มันไห้ทั้งพ่อแม่ออกไปทางนี้ เลี้ยงหนอกเนี่ย มันเศร้า มันไห้ไปดูดูดิ อยู่ในประมวลนู่นก็ มันบ้าอุ้มไปแล้ว ซื้อมาบ้านมากินนะเด้อ ร้านสะดอกสะหลังน่ะ ห้านของกูซื้อเลย ห้านอื่นกูซื้อ ซื้อแต่ห้านนั้น เราซื้อหุ้นบางทีกูซื้อมันนะฮะ สามอัน 10 พัน เงินบอก ซื้อมาจาก 20 พัน มันเห็นมันเป็นหน่อยกินน้ำ ค่ะ มีบักร้านบักเสือดำน่ะ อันนี้เสือดำเอาสิงคโปร์ จบ บ่มีสิงคโปร์เลยเพื่อน ก็เลยเอาเนาะ บ่เอา เขาไปวางนั่น ต้องห้านนั่นนะ แนวมันก็เต็ม ห้านอื่นคือบ่เอานะ คนนี้ยินบอก กูแล้ว บอกแล้ว ห้ามมันซื้อกับมือมือนั่น ห้ามเข้าใจแล้วบัดนี้ เอาซื้อข้าวปุ้นมากูนำ ข้าวปุ้นมาโลนึง ไว้เฮ็ดคลิปมื้ออื่น ข้าวกับตลาดเช้า วันเลือดถุงหนึ่ง ยินบ่ พยายามเลือกข้าวปุ้น กูจะไว้เฮ็ดข้าวปุ้นน้ำปลาแดก ผักหอมรวมมันมีอยู่บนเฮือนทำ เออ มีเราก็ต้องซื้อ มีเฮ็ดข้าวปุ้นน้ำปลาแดก วันปลาแดกกินเบิดแล้ว ปลาแดกตอง มายังลูก มายังลูก ไป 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 ออโต้ แซ่บปะ แซ่บ มันก็กินอยู่แซ่บ เตอร์สปีด เตอร์สปีด มึงกับแม่มึงนี่มันคือกันคักเนาะ บีบแกให้มันไปเปิดให้ได้ค่ะ อยากเขาอยากน้ำไปแม่กิน พี่น้องกินตำข้าวปุ้นแล้ว เออ ตำข้าวปุ้นเนาะ ตำมะฮุ่งแล้วแล้วเนาะพี่น้องเนาะ กินส้มตำเสร็จแล้ว โอ้ย ข่อยน่ะต้องเป็นอีหยังอีกแล้ว น้ำฮอร์โมนบ่ดีแล้วนี่ เลือดลมบ่ดีแล้วพี่น้อง สิวฝ้าขึ้นหน้าอีกแล้ว ย้ายหม่องอยู่แล้วก็สิวก็เอาอีกแล้ว น้ำมันกัด มันคลอรีน เอาพี่น้อง ข่อยสิมาตอบคอมเมนต์อันนี้เด้อ คอมเมนต์เอื้อยนี่แหละ แล้วก็เป็น FC ข่อยนี่แหละ นี่เนาะ แล้วก็ฮู้อยู่ดอกนี่ ที่ว่าเป็นดอกไม้พวงมาลัยนี่เนาะ เออ เราอาจสิบ่เข้าใจหรือว่าเข้าใจอยู่ก็บ่ฮู้เนาะพี่น้อง แล้วก็เป็น FC ข่อยมาแต่โดนแล้ว ข่อยบ่ได้ฮ้ายเด้อเอื้อยเด้อ ข่อยก็สิตอบเจ้าตามที่เจ้าเขียนคอมเมนต์หั่นแหละ เออ เพิ่นว่า ดูพี่ ข่อยก็บ่อยากเว้าเนาะ ดูญาติพี่น้องไอ้เพชรน่ะนะ ความหมายเขาเอาใช้คำว่าญาติพี่น้องดีกว่า มีบ้านเป็นฝั่งเป็นฝา เพิ่นว่าได้ อัน ก็มีบ้าน มีแต่ครอบครัวเจ้าที่ออกมาเช่าบ้านอยู่ เพิ่นว่าได้ ความหมายทางอันครอบครัวบ่าวเพชรนั่นแหละ ญาติพี่น้องเขาแหละ อ่ะ ว่าไป เออ เจ้าอาจจะคิดอยู่ว่าบ้านเช่ามันสบายใจ แต่คนที่รักห่วงครอบครัวเจ้า เขาก็คิดอีกแบบหนึ่ง เสียดายที่สวยๆ ที่ดินสวยๆ เพิ่นว่าได้ เอื้อยเอ้ย มนต์สิบอกว่าให้เด้อ คำว่าเสียดายนะ ถ้าคนเฮานะ ความจำเป็น มันมีความจำเป็นที่ต้องแบบ ต้องหลุดต้องปล่อย มันก็ต้องปล่อย มันบ่มีผู้ใดดอกเสียทรัพย์สินไปแล้วนะ บ่เสียดายนะ มันเกิดแล้วมันก็คือเกิด คือคนเฮามันตายไปแล้วมันก็เอาคืนบ่ได้ แบบนั้นแหละ คือใจคนคือกัน ถ้ามันเสียความรู้สึก ถ้าสิ่งใดที่พูดไปแล้ว สิ่งใดที่พูดไปแล้ว เว้าไปแล้ว มันก็บ่สามารถที่แบบเอาคืนได้ เนาะพี่น้อง ข่อยก็สิอธิบายแนวใด เช่าบ้านอยู่มันสบายใจบ่ มันบ่สบายใจดอก การที่เดือนหนึ่ง สิ้นเดือนต้องจ่ายค่าบ้าน สิ้นเดือนต้องจ่ายค่าบ้าน มันบ่มีผู้ใดสิอยากมานั่งเสียเงินดอก เนาะ แม่นเดือนละพันก็บ่อยากเสียคำว่าเช่า แต่ว่ามันจำเป็น เขาบ่เว้า เขาบ่บอกเหตุผลดอกว่ามันเป็นเพราะเหตุใด ทำไมถึงได้ปล่อยบ้าน บ้านทำไมถึงหลุดนู่นนี่นั่น ข่อยก็เว้ามาหลายคลิปแล้วเนาะ คับที่นะมันอยู่ได้ แต่คับใจมันอยู่ยาก ต่อให้อยู่บ้านหลังใหญ่สำราญชวัง ถ้าใจมันบ่อยากอยู่ มันก็คือบ่อยากอยู่ เนาะ เอื้อยต้องเข้าใจในจุดนี้เด้อ ผัวข่อยน่ะ ไอ้เพชรน่ะ ถึงเราสิเป็นจั่งซั้น แต่เรามีความรับผิดชอบในครอบครัวของเรา เด้อ ถึงเราอาจสิบ่เก่งคือซุมเจ้าแนมเห็นว่า เออ ผู้ชายคนนี้ไม่เอาไหน เวียกสวนบ่เฮ็ด เวียกเฮือนบ่เฮ็ด นู่นนั่นบ่เฮ็ด แต่คนที่รู้ดีน่ะคือข่อย เขามีความรับผิดชอบ เนาะ ผัวข่อยเรามีความรับผิดชอบ คนเราทำงานมันบ่ถนัดคือกัน เออ ถนัดไม่เหมือนกัน บางคนเป็นช่างเฮ็ดเฮือนเฮ็ดซาน นี่คือเฒ่าหน้าเฮ็ดเฮือนเฮ็ดซาน เราเป็นช่าง เรามีความสามารถ เออ แล้วก็เอาตัวรอดในส่วนของเรา บ่าวเพชรเราก็มีความสามารถ เราก็เอาตัวรอดในส่วนของเรา เราก็บ่ได้ไปเดือดร้อนไผ บ่ได้เดือดร้อนพี่เดือดร้อนน้อง เออ ถ้าถึงเวลาจุดๆ นั้นเราลำบากแล้ว ถ้าเรามีของอะไรที่เราขายแล้วทำให้ชีวิตเราบ่ต้องมานั่งคิดหนักว่า เออ เป็นหนี้เขา เป็นหนี้เขา แบบนี้นะ มีที่ดินขายก็ขายเพื่อใช้หนี้ มีเฮือนขายก็ขายเพื่อใช้หนี้ให้มันวิดมันวาง เนาะ อันนี้ต้องเข้าใจเด้อ ข่อยสิบอกไว้ให้ คนเฮามันบ่คือกัน ความคิดมันแตกต่างกันไป เออ ข่อยคนเคยมีเฮือน มีที่ มีเฮือน ก็คือข่อยคิดแล้วว่า เออ กูอยู่ไป มันก็มีความสุขอยู่ พออยู่ไปอีกพักหนึ่ง ทำไมมันอยู่แล้วมันไม่มีความสุข มันก็เป็นไปได้คนเฮานะ เออ มันบ่มีผู้ใดดอกว่าบ่เสียดายนะ คือข่อยนี่บ่ ใจหนึ่งเสียดายว่า ใจหนึ่งก็เฉยๆ หึ ตั้งแต่ก้าวออกจากบ้านหลังนั้น บ่เคยมีน้ำตาให้กับบ้านหลังนั้น อันนี้บอกตรงๆ เลย บ่มีความผูกพันแม้แต่นิดเดียว ตอนแรกก็อาจจะคิด คิดไปคิดมาแหละ อยู่ตรงไหนที่ว่าปลอดภัยเหรอ ไม่มี บ่มีว่าข่อยอยู่ตรงไหนแล้วข่อยสิปลอดภัย แม่นอยู่บ้านเช่าข่อยก็ยังบ่ปลอดภัย กับครอบครัวข่อยเด้อ อันนี้ข่อยสิเว้าให้ฟัง บ่ต้องไปเปรียบเทียบใส่พี่ใส่น้อง หรือใส่ผู้นั้นผู้นี้ ข้อยบ่มักการเปรียบเทียบที่สุด คือการเปรียบเทียบใส่พี่ใส่น้อง คนเรามันเก่งไม่เหมือนกัน มันถนัดไม่เหมือนกัน เอาเป็นว่า ถ้าคุณทำอะไรแล้วสบายใจ ไม่เดือดร้อนครอบครัว ไม่เดือดร้อนคนอื่น ทำไปเลยค่ะ ทำไปเลย บ่าวเพชรถึงเขาจะไม่มีบ้านไม่มีที่แล้ว เขาก็ไม่ได้เดือดร้อนพี่น้อง ไม่ได้เดือดร้อนพ่อแม่ เขาก็อยู่ของเขาไป ทรัพย์สมบัติไม่มีอะไรให้ลูกแล้วก็ไม่เป็นไร เออ ตราบใดที่เรายังหาอยู่ เรายังสู้อยู่ เรายังมีกินอยู่ แค่นั้นพอค่ะทุกคนค่ะ ข้อยบ่อยากให้คิดว่า ต้องไปเปรียบเทียบ เออ เขามีบ้านมี คือข้อยบ่มีเฮือน นางอ้นมีเฮือนมีดินมีซาน ก็สิมาเว้าใส่ข้อยอีกก็บ่ได้อีก เนาะ คนเรามันไม่เหมือนกัน การใช้ชีวิตไม่เหมือนกัน แล้วบ่ต้องมาว่าว่า เออ ใช้เงินสะรุ่ยสะร่าย ข้อยเนี่ยแม่นมีบ่มีข้อยก็ใช้แบบนี้มาแต่ใด เด้อ แต่ช่วงที่ข้อยบ่มีเงินข้อยก็ใช้แบบนี้ ข้อยก็ได้กินตลอด ข้อยบ่เคยว่าข้อยขาดสารอาหาร ว่าซั่นซะ ให้เข้าใจตามนั้น เออ ขอร้องอย่าเอาพี่เอาน้องมาเปรียบเทียบ เออ ทุกวันนี้มนุษย์เฮา ทุกวันนี้โลกมันเปลี่ยนไปหลาย จักมันสิเป็นหยัง จักมันสิเกิดหยังกับมนุษย์เฮายังบ่รู้เลย ไม่รู้ว่าโลกใบนี้ยังจะมีอีกไหม อีกวันข้างหน้า อีก 100 ปี มันยังจะอยู่ไหม 200 ปีมันจะอยู่ไหม ยังไม่รู้เลย มีแต่ว่าปัจจุบัน กินไปวันๆ ซะก่อน บ่เป็นหยัง อันนี้ความคิดของข้อย อย่าไปหาภาระใส่หัว ตอนนี้ข้อยโฟกัสหยัง โฟกัสหนึ่งลูกข้อย สองข้อยต้องหาเงินผ่อนรถ งวดรถ บ้านข้อยบ่ ข้อยก็ยังพออยู่ไปก่อนว่าซั่นซะ ถ้ามีบ้านแบบราคาถูกกว่าหั่นลดลง ข้อยก็สิหาราคาลดลงกว่าหั่น ข้อยบ่ได้คิดว่าสิอยู่นั่นตลอดไปเด้ ข้อยต้องอยู่ว่ะ ข้อยรอจังหวะที่บ้านเช่าที่ราคามันบ่หนักปานใดแล้วข้อยจังสิเข้าไป ตอนนี้มันยังหาไม่ได้ เราก็ทนอยู่ไปก่อน แพงนะบ้านหลังนี้ อย่าว่าบ่แพงนะ เดือนหนึ่งนะ ข้อยก็ทนอยู่ เพราะว่ายังมันบ่มีบ้านที่แบบว่า อยู่แล้วมันถูกใจ บ้านหลังนี้ก็อยู่ไปก่อน เนาะ เบิดสัญญาก็ค่อยว่ากันใหม่ โอเคเนาะพี่น้อง เข้าใจตามนี้ บ่ต้องไปเปรียบเทียบให้พี่ใส่น้องดอก คนเฮามันคิดบ่คือกัน เนาะ เอื้อย เข้าใจเด้อ อย่าไปเว้าใส่ลาวผัวข้อยนะ ผัวข้อยลาวแฮงคนแบบ ลาวบ่เว้าใส่ไผ ลาวคิดบวกตลอด ผัวข้อยนะ ลาวบ่ด่าไผ ลาวบ่เคียดไผเป็น แค่นั้นแหละ ความดีของลาวซุมเจ้าบ่เห็นดอก ข้อยเห็น เพราะข้อยอยู่นำลาวมาตลอด ลาวมีความดีหลายกว่าส่วนเสีย เข้าใจตามนี้นะคะ ไปแล้วค่ะ